มื้อนี้ก็มีพัสดุมาส่งอาตมา ก็สิเป็นของต่างประเทศโยม มาจากประเทศญี่ปุ่น ก็สิแพงจักหน่อยอยู่ แต่ว่าก่อนสิเปิดให้เบิ่งเนี่ย อาตมาสิขอเว้าเรื่องราวเรื่องหนึ่งเป็นธรรมะให้ฟังก่อน การที่คนเฮาอยากสิมีความเจริญรุ่งเรืองในชีวิตนี่โยม การเว้าก็เป็นสิ่งสำคัญเด้ ถ้าเฮาเป็นคนเว้าบ่ดับบ่ดี มันก็บ่สร้างความเจริญให้เฮา แต่ถ้าเฮาเว้าด้วยความไพเราะสนอหู ความเจริญมันสิเข้ามาสู่ตัวเฮา สิเว้านิทานเรื่องหนึ่งสู่ฟัง เป็นนิทานชาดกของพระพุทธเจ้า ในสมัยหนึ่งพระพุทธเจ้านี่ไปเกิดเป็นลูกชายของเศรษฐี พระพุทธเจ้าก็มีหมู่สามคนเด้ เป็นลูกชายเศรษฐีคือกัน บาดทีนี้ลูกชายเศรษฐีทั้งสี่ก็ได้ยินข่าวว่านายพรานที่ไปหาเนื้อสัตว์นี่มาขายในเมือง เพิ่นสิผ่านมาทางพี้ว่าซั่นเด้ว่า บาดทีนี้ลูกชายเศรษฐีก็เลยคุยกันเด้ เฮาเอาจั่งซี้บ่ ถ้าไผขอเนื้อจากนายพรานได้มากที่สุด ผู้นั้นชนะ ว่าต่อไป หลังจากนั้นนายพรานก็เข้ามาสู่ตัวเมือง ลูกชายเศรษฐีคนที่หนึ่งก็เข้าไปขอเนื้อกับนายพรานเด้ เฮ้ย นายพราน เจ้าให้เนื้อกับข้อยได้บ่ ว่าซั่นเด้ว่า บาดทีนี้นายพรานก็มองว่าลูกชายเศรษฐีคนที่หนึ่งนี่เป็นคนหยาบคาย เว้าบ่ม่วน ก็เลยมอบเนื้อส่วนผังผืดนี่ให้ลูกชายเศรษฐีคนที่หนึ่ง หลังจากนั้นลูกชายเศรษฐีคนที่สองก็ไปขอบ้าง พี่ชาย พี่ชาย ข้อยขอเนื้อนำเจ้าได้บ่ พะนะว่า โอ้ นายพรานเห็นว่าลูกชายเศรษฐีคนที่สองนี่เว้าดี เพราะว่ามีคำว่าพี่ชาย ก็เลยมอบเนื้อส่วนพี่ชายให้แก่ลูกชายเศรษฐีคนที่สองไป บ่ต้องสงสัยดอก ส่วนของพี่ชายอยู่จุดใด เขาก็สิฮู้จักอยู่ดอกโยม บาดทีนี้ลูกชายเศรษฐีคนที่สามก็ไปขอบ้างเด้ พ่อท่านเอ้ย ข้อยขอเนื้อนำเจ้าได้บ่ ว่าซั่นเด้ว่า นายพรานได้ยินลูกชายเศรษฐีคนที่สามเว้าจั่งซั้น เอิ้นพ่อเนาะ โอ้ เปรียบเทียบเป็นหัวใจ คำว่าพ่อนี่ ก็เลยมอบเนื้อส่วนหัวใจไปให้ บาดทีนี้ลูกชายเศรษฐีคนที่สี่ ก็คือพระพุทธเจ้า ย่างไปขอเนื้อกับนายพราน สหาย ท่านให้เนื้อเฮาได้บ่ ประมาณนี้นะ บาดทีนี้นายพรานได้ยินลูกชายเศรษฐีคนที่สี่เว้าจั่งซั้น คำว่าสหายนี่ เป็นคำเว้าที่ไพเราะ เปรียบเทียบเป็นมวลชนทั่วไป ที่มีจิตใจฮักกัน นายพรานก็เลยมอบเนื้อทั้งเบิดนี่ให้แก่ลูกชายเศรษฐีคนที่สี่ไปเบิดเลย อันนี้เพิ่นก็สอนไว้ว่า คำเว้าของเฮานี่สำคัญ ถ้าเว้าดีชีวิตเฮาก็เจริญ ถ้าเว้าบ่ดีชีวิตของเฮาบ่มีวันเจริญ โดยเฉพาะการค้าขาย เฮาเว้าจาหยาบคาย ลูกค้าอยากเข้าร้านบ่ โอ้ ถ้าเฮาเว้าดีๆ เว้าม่วนๆ นี่ บ่อึดลูกค้าโยม เจริญพร มื้อนี้ก็สิเฉลยว่าของที่ได้มาแม่นอิหยัง เปิดให้เบิ่งเลย เป็นของต่างประเทศ ญี่ปุ่น เอาเปิดให้โยมเบิ่ง โอ้ มาเปิดยากแท้เนาะ เนี่ย